హలో గాయస్, వెల్కమ్ టు థండర్ ఫోరెక్స్ కింగ్స్ గేమింగ్. ఈ గేమ్ పేరు వచ్చి ఇండియన్ బైక్ రైడర్. లాస్ట్ వీడియోలో చూపెట్టాను కదా, కొత్త అప్డేట్ ట్రైన్ కదా. ఇప్పుడు ఇంకో అప్డేట్ చూపెడతాను, చూడండి. ప్లే కొడితే లోడింగ్ గైస్ ఇలా ఉంది కదా. మనం రన్ చేయొచ్చు కదండి. సౌండ్ తగ్గిద్దాం, చూడండి. అందరికీ ఉండే బైక్ అక్కడ ఉంది కదా గైస్, అదే గైస్. కానీ మనం వేరే బైక్ మీద వెళ్దాం. ఇక్కడ ఎదువరకైతే ఇంకో బైక్ ఉండేది, ఇప్పుడు మార్చేశారు. సర్లే, ఈ బైక్ మీద వెళ్దామా? చూడలే, మన సబ్స్క్రైబర్స్ కోసం ఇంకో బండి మీద వెళ్దాం. ఇప్పుడు కొడతాను మీకు ఇష్టమైన నెంబర్ 6666. ఇది వచ్చేసి కార్, ఇది వచ్చేసి రేంజ్ రోవర్ గైస్. మనం కార్లోకి ఎక్కేద్దాం. కొత్త అప్డేట్ చూపెడతాను, కార్ దిగి చూపెడతాను. అంటే రోడ్డు మీద మనుషులు ఉంటారు కదా, వాళ్ళ దగ్గరికి వెళ్ళాలి. కానీ సన్ రూఫ్ తీయడం కాకపోతే తీసుకే బాగుంది. ఆ కొత్త అప్డేట్ కూడా ఉంటే బాగుంది. ఎక్కడే మనిషి ఉన్నాడు, ఎక్కడ కల సౌండ్ వస్తుంది అంతే కదా. ఇప్పుడు అలా కాదు, చచ్చిపోయాడు కదా మనిషి. కార్లు దిగుతాం చూడండి, వెళ్ళి ఫైట్ పెట్టుకుంటే వస్తాడు ఫైట్కి. మనం ఇప్పుడు గంతో చంపేసాను ఇంకో గాయస్, ఒక ట్విస్ట్ ఉంది చూడండి గైస్. చూడండి, మనం చచ్చిపోతాం గైస్. మనం ఎంత ట్రై చేసినా ఇక్కడ అటు నుంచి ఇటు నుంచి వచ్చేస్తారు గైస్. ఇది వచ్చేసి మన కొత్త అప్డేట్ గైస్. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్. థ్యాంక్ యూ గైస్.